హలో ఎవ్రీవన్, అందరికీ దీపావళి శుభాకాంక్షలు. ఈరోజు 70 ఐటమ్స్ ఉన్న ఈ ఫైర్ క్రాకర్ బాక్స్ అన్బాక్సింగ్ చేద్దాము. ఇది యాక్చువల్ ఒరిజినల్ ప్రైస్ వచ్చేసి 25,000 పడింది, కానీ మాకైతే 1500కే వచ్చింది. సో ఓపెన్ చేసేద్దామా? చెప్పు. 1 2 3 స్టార్ట్. మా పిల్లలు అయితే ఫుల్ ఎక్సైటెడ్ ఉన్నారు. ఏమేమి ఐటమ్స్ ఉన్నాయో చూద్దాం. ఇదైతే పెద్ద షార్ట్, ఇవన్నీ పటాకులు, తర్వాత ఇవన్నీ కాకరపూల్ టైప్స్, ఇవన్నీ కాకరపూల్ టైప్, డిఫరెంట్ కలర్ స్పార్కిల్స్ కాకరపూలు, లక్ష్మీ బాంబులు. తర్వాత ఇవి కూడా షార్ట్సే, 100 వాలా. ఇది హైడ్రో బాంబ్. తర్వాత ఇవి స్నేక్స్, ఇంకా అగ్గిపుల్లలు ఉంటాయి కదా, మ్యాచ్ స్టిక్స్, డిఫరెంట్ కలర్ మ్యాచ్ స్టిక్స్. ఇది భూచక్రాలు. తర్వాత బుల్లెట్ బాంబ్. ఇవి స్నేక్స్వి బిల్లలు ఉంటాయి కదా, ఇలా వచ్చేవి. అవి చూడండి, ఫోటో ఫ్లాష్ అంట, పటాక్. అండ్